Hello everyone, welcome back to our channel and welcome back to our Chikmagalur series. సో మేము అడవులు పట్టుకొని అయితే పోతున్నాం. ఎక్కడికి అనుకుంటున్నారా? ఒక వాటర్ ఫాల్స్ అయితే చూడడానికి వెళ్తున్నామండి. మార్నింగ్ మౌంటైన్ పీక్కి వెళ్ళి వచ్చి హోటల్లో ఫ్రెష్ అప్ అయిపోయి రెడీ అయిపోయి వెంటనే మేము ఇక్కడికైతే బయలుదేరిపోయినాం. ఈ వాటర్ ఫాల్స్ అనేది చాలా దూరంగానే ఉంది మా హోటల్ నుంచి. పోతున్నాం ఎంతకీ రావట్లేదు. మొత్తం అడవులు పట్టుకొని అయితే పోతున్నాం. మంచి వ్యూ అయితే ఉంది. అడవులలో కూడా ఈ చుట్టుపక్కల చెట్లు అవన్నీ చాలా బాగున్నాయి. అండ్ మంచిగా దారిలో కూడా మాకు వర్షం పడేసరికి వ్యూ ఇంకా మంచిగా అనిపించింది, చల్లగా. సో మనం పోయే ఇప్పుడు వాటర్ ఫాల్స్ పేరు ఉక్కాడ. ఎక్కడా కాదు, ఉక్కాడ వాటర్ ఫాల్స్. ఈ వాటర్ ఫాల్స్కి వెళ్ళాలంటే చాలా అడ్వెంచర్ చేయాల్సి ఉంటుందంట, చాలా ట్రెక్కింగ్ చేయాల్సి ఉంటుందంట. మేమైతే ప్లేస్కి రీచ్ అయిపోయినాం. చుట్టుపక్కల ఉన్న ఈ ప్లేస్ని చూస్తేనే మాకు అర్థమైపోయింది కొంచెం అడ్వెంచర్ తప్పదని. కనిపించేది చిన్నగా ఉంది వాటర్ ఫాల్, అది కాదు. ఇప్పుడు మనం ఇక్కడ నుంచి చాలాసేపు దూరం నడవాలి. సో ఇక్కడికి వెళ్ళాలంటే మనకు ఒక గైడ్ కూడా ఉండాలి, ఎందుకంటే మనకి దారి తెలియదు. ఇది ఒక 1 కిలోమీటర్ ఉంటుంది లోపలి వరకు నడవడానికి. అండ్ ప్రిఫర్ చేసేది ఓన్లీ స్లిప్పర్స్ అండి, షూస్ వేసుకోవద్దంట. దాన్ని బట్టి ఏంటంటే మనకి చాలా ట్రెక్కింగ్ ఉంటుంది, జారిపోతూ ఉంటాం. స్లిప్పర్స్ ఉంటే బెటర్ అని మాకు గైడ్ సజెస్ట్ చేసిండు. సో లెట్స్ గో. సో ప్రస్తుతానికి ఈ చిన్న వాటర్ ఫాల్ ఇక్కడ నుంచి మనం ఇప్పుడు నడుచుకుంటూ పోవాలి. ఇదే క్రాస్ అవ్వకుండా పోవాలి మనం. మేమైతే తినడానికి కొన్ని స్నాక్స్, వాటర్ బాటిల్స్ అవి క్యారీ చేసుకొని వెళ్తున్నాం. ఎందుకంటే కొంచెం నడిచేది ఉంటుంది, మళ్ళీ రిటర్న్ కూడా తిరిగి వచ్చేది ఉంటుంది కదా, పిల్లలు ఉన్నారు. సో ఎట్లయినా మాకు దాహం అవుతుంది అని అన్నీ పట్టుకొని వెళ్తున్నాం. అండ్ ఇదే అవే ఇప్పుడు ఎంట్రన్స్ ఇది. మనం ఇక్కడ నుంచి ఇట్లా చెట్లన్నీ పట్టుకొని ఈ దారి నడుచుకుంటూ పోవాలి. ఇవన్నీ చెట్లు కనిపిస్తున్నాయి కదా, ఇవన్నీ కాఫీ ప్లాంట్స్ అంటండి. సో వే అయితే బాగానే ఉంది, అంటే ఆల్రెడీ అందరు వెళ్ళిపోతూ ఉంటారు కాబట్టి మనకి వే ఒకటైతే కనిపిస్తుంది. కాకపోతే దానికి ముందు మనకు గైడ్ ఉన్నాడు, ఆయన చూపిస్తూ ఉన్నాడు ఇలా రండి అని. ఆయనను పట్టుకొని మేము ఫాలో అవుతూ ఉన్నాం. ఎస్, ఇది మొత్తం ఫారెస్టే. టైగర్స్, ఎలిఫెంట్స్ ఉంటాయి అంతే. నువ్వు నడిచేటప్పుడు కింద చూసుకుంటా ఉండు. ఎక్కడైనా టైగర్ది సింబల్ పడ్డదనుకో, అచ్చు పడ్డదనుకో, అక్కడి నుంచి తొందరగా నడిచేసాయి. ఇవి కాఫీ బీన్సేనా? ఓకే. ఈ అడవిలో మొత్తం మనకి కాఫీ చెట్లే ఉన్నాయండి. ఇవి కాఫీ బీన్స్ అంట. దీనికి ఎంత కాఫీ బీన్స్ ఉన్నాయి, మనం వీటికి రోస్ట్ చేయాల్సిన అవసరం లేదు, ఎండలకు అవే రోస్ట్ అయిపోయినాయి. అక్క మనం దట్టమైన అడవులలో ఉన్నాం మధ్యలో. ఏ పాము ఏ పులు వస్తే ఎట్లా? అదే కదా, బాగుంది, వస్తుంది కదా. మొత్తం చెట్లే, మొత్తం అడవి. ఇవన్నీ కాఫీ చెట్లు అంట. సి కాఫీ ప్లాంట్స్, ఇవన్నీ కాఫీ ప్లాంట్సే. ఇవన్నీ కాఫీ చెట్లే. ఇదిగోండి కాఫీ బీన్స్, చిన్న ఉన్నాయి, ఇంకా పెద్దగా అవ్వాలి. ఒక్కొక్కరం ఒక్క ప్లేస్లో ఉన్నాం. స్టార్టింగ్లో గైడ్తో పాటు కొంతమంది, మధ్యలో కొంతమంది, నేను ఒకదాన్ని, నా వెనకాల ఇంకొంతమంది. మార్నింగ్ నుంచి నడుచుడు అవుతుంది మాకు. మార్నింగ్ ట్రెక్కింగ్ ఆ పీక్ మౌంటైన్కి పోయేటప్పటికి మాకు కాళ్ళు నొప్పులు స్టార్ట్ అయిపోయినాయి. ప్రస్తుతం మనకి ఇది ఒక 1 కిలోమీటర్ వాక్ అంట, తర్వాత వాటర్ ఫాల్స్ అంట. ఆ బ్యూటిఫుల్ వ్యూ చూడడానికి ఇదంతా నడుచుకుంటూ పోతాను. ఆయాసం వస్తూ ఉన్నది. కాళ్ళ నొప్పులు ఇప్పుడు ఎఫెక్ట్ చూపించవు, కానీ నైట్కి అయితే సూపర్ ఎఫెక్ట్ చూపిస్తాయి. బట్ వ్యూ మాత్రం చాలా బాగుంది. నేను మీకు బ్యాక్ సైడ్ చూపిస్తా. మిగతాళ్ళు వస్తున్నారా? ఇదేంది 1 కిలోమీటర్ అన్నారు, 1 కిలోమీటర్ అయిపోయింది. వస్తలేనని మెల్లగా వాళ్ళందరూ మెల్లగా వస్తాండ్రు. ఏంది ఇప్పుడు అదంతా ఎక్కాలనా?
ది మోస్ట్ ఇంపార్టెంట్ పార్ట్ ఇన్ ట్రెక్కింగ్ అంటే ఈ ప్లేస్ అండి. ఇప్పుడు మనం ఈ చెట్టుకున్న ఈ వేర్లు ఈ తాళ్ళు ఉన్నాయి కదా, దీన్ని పట్టుకొని దిగాలన్నట్టు కిందికి. చాలా హైటే ఉన్నది అది. అంటే మనకి అడవులల్లో టార్జాన్, ఇప్పుడు మోగ్లీ సినిమాల వాడు అవి పట్టుకొని ఇట్లా దునుకుతారు కదా, అట్లా మనం ఇది పట్టుకొని దాన్ని కిందికి దిగాలన్నట్టు. సో ద మోస్ట్ స్కేరియస్ట్ పార్ట్, బట్ అంతేం స్కేరీగా లేదు. బట్ అన్నిటికీ కొంచెం చిన్న చిన్నగా స్టెప్స్ ఉన్నాయి. ఆ తాళ్ళు వాటి సపోర్ట్ని పట్టుకొని దిగిపోవచ్చు. ఎక్కేటప్పుడు మేబీ కొంచెం కష్టం అయిపోతుందేమో, దిగేటప్పుడు అయితే కొంచెం పర్లేదు, మరీ అంత స్కేరీగా అయితే ఏం లేదు. ఆఫ్టర్ ఎ లాంగ్ వెయిట్ మేమైతే రీచ్ అయిపోయినామండి వాటర్ ఫాల్స్కి. నేను అక్కడ కొంచెం షూట్ చేయలేదు, ఎందుకంటే కెమెరాస్ కింద పడిపోయే అంత స్లిప్పరీ ఉండే. టమాటాలో ఏదో డిఫరెంట్గా ఉన్నాయి కానీ మస్తు ముళ్ళు ఉన్నాయి. దోసకాయ టమాటా హైబ్రిడా?
వాన కాదు, వాటికి వాన పడ్డప్పుడు ఇష్టం అంట కదా. ఇంతసేపు వెయిట్ చేసిన పీకాక్ అయితే విచ్చుకోలే, కాకపోతే బాగా ఆకలి ఉందేమో, మంచి బిస్కెట్స్ అయితే తిన్నది. సో రిటర్న్ మేము మళ్ళీ బయలుదేరే మధ్యలో ఒక వ్యూ పాయింట్కి అయితే వచ్చామండి. ఇది ఒక సూసైడ్ పాయింట్ అంట. మేము ఇక్కడికి వచ్చినామో లేదో వర్షం ఫుల్గా స్టార్ట్ అయిపోయింది. అసలు మేము దిగరాకుండా ఓన్లీ ఇట్లా కార్లోనే ఉండి చూసుకొని వెళ్ళిపోయినాం. ఈ వ్యూ పాయింట్ అయితే చాలా బాగుంది. దిగితే బాగుండు అని అనిపించింది కానీ వర్షానికి దిగలేకపోయినాం. ఇక్కడికి వస్తే ఎవడైనా సూసైడ్ చేసుకుంటాడా? ఈ వాతావరణం ఇది చూసి మళ్ళీ రిటర్న్ వెళ్ళిపోతాడేమో. అంత బాగుంది. మళ్ళీ బ్యాక్ టు హోటల్. మళ్ళీ ఇక్కడ స్టే చేయడం, రేపు మార్నింగ్ లేచి ఎవరి దారిలో వాళ్ళు వెళ్ళిపోవడమే, ఎవరి ఇంట్లోకి వాళ్ళు వెళ్ళిపోవడమే. ఐ లవ్ ట్రావెలింగ్ అండి. హాలిడేస్ అంటే నాకు పిచ్చి, అందుకే ఫ్రీక్వెంట్గా నేను ట్రావెల్ చేస్తూ ఉంటా. కానీ ఫ్యామిలీతో ఇలా ఫ్రెండ్స్తో కలిస్తే ఇంకో మజా, ఆ లెవెల్ వేరే ఉంటుంది, ఎంజాయ్మెంటే వేరే ఉంటుంది. సో అలా కూర్చొని అందరం చిల్ అవుతూ ఉన్నాం. అండ్ మా వాళ్ళకి కూడా కొంచెం బాగానే ఎంజాయ్ చేశారు. వాళ్ళకి కొంచెం పడింది. ఏం పడింది మీరు అర్థం చేసుకోండి. దానివల్ల మాతోనే డ్యాన్సులు గిన్సులు చేసిండ్రు. లేకపోతే చేస్తారా? చెయ్యరు. చాలా ఫార్మల్గా ఉంటారు. ఈ వీడియో వాళ్ళు చూస్తే ఏమనుకుంటారో నాకు తెలియదు కానీ, సో అలా ఎంజాయ్ చేసాం. అలా డ్యాన్సులు చేస్తూ నైట్ అయితే మాకు అసలు టైం తెలియలే. మేబీ 12 or 1 అయిందేమో. నైట్ అలా ఎంజాయ్ చేస్తూనే ఉన్నాం. పడుకున్న వాళ్ళని కూడా లేపి మరీ డ్యాన్సులు చేయించినాం. సో ఇలా మరికొన్ని కపుల్స్ వీడియోస్, డ్యాన్స్ వీడియోస్ మీ ముందు, దాంట్లో మేము కూడా ఉన్నాం. సో చూసి భయపడొద్దు, ప్లీజ్ బేర్ విత్ అస్. ఏదో అట్లా ఫ్లోలో వెళ్ళిపోయినాం. అండ్ అందరు ఉన్నప్పుడు కూడా కొంచెం ఊపు వస్తుంది కదా ఎంజాయ్మెంట్ చేయడానికి, డ్యాన్సులు చేయడానికి. అలా గడిచిపోయింది. అండ్ మరికొన్ని పర్ఫార్మెన్సెస్ మీ ముందుకు. అండ్ మీకు కనుక ఈ వీడియో నచ్చినట్టయితే, మా చిక్మంగళూరు బ్లాగ్ సిరీస్ నచ్చినట్టయితే ఒక లైక్ ఇచ్చుకోండి, షేర్ చేసుకోండి. మీరు ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ డు సబ్స్క్రైబ్. అండ్ థ్యాంక్ యూ. సూపర్. खबर यही पता है ज्यादा हुआ, अगर ये उसको भी हुआ है फिर भी मुझको ज्यादा हुआ.